소리 좀 줄이세요 동몽님과 내기해서 졌다 내기를 괜히 했다 헛웃음만 나온다 으하하하하하하하 으하하하하하하하하하하하 으하하하하하하하하하하하하 저, 네모튼이었습니다. 밀키스!! 아, 그런데, 엄맘, 네모튼이란 말이에요! 밀키스!! 아이, 진짜 좀 네모튼이라니까요! 밀키스!! 아이고, 즈... 아이, 미쳐버리겠네아아아아아아아아아아아아아아아! 내 길을 헬싱 동몽님과 닉네잇방 해버렸어 자신만만했지만 어느새 난 약속이 한진 않았어 이거 왜 했지 이제부터 밀키스라 불러줘요 이번 달 내내 밀키스로 돌려가며 살아가요 오오오 내기를 했지 동몽님과 닉네잇방 해버렸어 이거 왜 했지 이제부터 밀키스라 불러줘요 이렇게 불리우고 짚어서 내기했나 왜 나는 승낙했나 제발 밀키스라 불러줘요 밀키스라 불러줘요 밀키스라 불러다오 밀키스라 불러다오 내기엔 선쳐버렸어 이번 달 내내 밀키스다 밀키스라 불러줘요 어 안녕 밀키스 전 네모툰이란 말이에요 응 아니야 밀키스야 이번 달 내내 밀키스라 불러줘요 이번 달 내내 밀키스라 불러줘요 안녕하세요 여러분 네모툰이었습니다 요번에 내기를 했었는데요 흑어역이었습니다 허헤헤헤헤헤헤헤헤 밀키스 왜 빅키스 밀키스락은 훌로다오 밀키스락은 훌로다오 내 귀에서 저버렸다 이번 달엔 밀키스다 밀키스락은 훌로다오 밀키스락은 훌로다오 내 귀에서 저버렸다 이번 달엔 퀵키스다 밀키스 밀키스 자괴감 들어 돌아오러 이겟네 진짜 님들은 대기하지 마세요 닉네임 방문하는거 아니야 불러주세요 그래요 밀키스입니다 닉네임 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 닉네임